คือบอกว่าผิด เดี๋ยวก่อน สวัสดีค่ะพี่น้อง สวัสดี สวัสดีจ้า เอฟซีของเจนนี่โจ ทั้งใหม่ทั้งเก่าทุกคนนะคะ ขอต้อนรับเข้าสู่เจนนี่โจโชว์แซ่บแชนแนลนะคะ พี่น้องค่ะ แล้วก็มาพ้อกับเฮาอีกแล้วสองคนมื้อนี้ ขอเป็นบัวเงินกับบัวทองนะคะ เพราะว่าเอฟซีเพิ่นขอ บัวเงินกับบัวทองมื้อนี้ บัวแบ่กับบัวบา บัวหยังมื้อนี้ เธอบัวแบ่ เธอบัวบา เอามื้อนี้เจนนี่กับนางน้อยมีหยังมาสู่กินติ มื้อนี้นางน้อยเฮ็ดอันนี้สู่เจนนี่กินค่ะพี่น้องค่ะ เบิ่งเอาหล่อนนี่ ต้มข้าวเปียกค่ะพี่น้อง ต้มข้าวเปียก ข้าวเปียกญวน เปียกญวน ข้าวเปียก ทางหนองคาย มื้อนี้ก็ไป ทางอุดรหนองคายทางเหนือ เวียดนามพุ่นล่ะมื้อนี้ ไปรอบเวียดนาม กินอาหารเวียดนาม มื้อนี้กินอาหารอินเตอร์เนชั่นแนลค่ะพี่น้องค่ะ มาจ้ะพี่น้อง พี่น้องจ๋า ใส่ไปหอม เจนนี่จะบ่เอ่ยชื่อ กินข้าวเอิ้นเด้อครับ เอิ้นคนกินข้าว เจนนี่เอิ้นทุกคนเลยนะคะ เอิ้นเอฟซีทุกคนเลย เพราะว่ามันหลายคนเอิ้น บัดนี้มันสิยาว ยาวแล้วพอยาว เจนนี่ก็จำบ่ได้ จำบ่ได้แล้ว เจนนี่จดมันก็สิยาว มันก็สิเสียเวลาให้พี่น้องนะคะ สรุปแล้วเป็นอันว่าเจนนี่กับนางน้อยเอิ้นทุกคนนะคะ มากินนำกัน เอิ้นเอฟซีทุกคน เอิ้นพี่น้องทุกคนนั่นล่ะค่ะ มากินนำกันนะคะ เซิ่นแซ่บบัดนี้ เนาะค่ะ จะว่ากันเด้อจ้าเด้อ นำโลดเด้อ อันนี้ใส่น้ำส้มก่อนพี่น้องค่ะ เจนนี่ปรุงมาแล้ว เจนนี่ อันนี้น้ำส้ม ใส่น้ำตาล บ่ เป็นคนหวานอยู่แล้ว น้ำส้มกับต้นหอม นางหวานในโตอยู่แล้ว แล้วก็ซดไผซดมันบัดนี้ ใส่ดูนะ แซ่บห่า แซ่บบ่ คืออยู่บ้านเฮาบ่ แซ่บเบิ่งน่ะ เนาะ กินไหนก็แซ่บคือเก่า เพราะว่าพวกคือเก่า พวกเดียวกัน มึงหน้าตากับพวกเก่า มุนอาญาคือเก่า มาได้จ้ะพี่น้อง เจนนี่กินเผื่อได้จ้ะทุกคนเลย แซ่บ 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 มื้อนี้คือปากแดงนะ น่ะ ต้มใส่กระดูกหมู เนาะ เอามา กินไปโลด รักสุขภาพเนาะ ดื่มน้ำส้ม ใส่น้ำส้ม ยามคืนสแต็กเหล้าว่าซั่น ยามเว็นดื่มน้ำส้ม นางน้อยก็มักดื่มกินหยังน้ำส้ม ก็น้ำส้มแบบ เอ้ย นะ แบบเมา น้ำส้มกินแล้วก็วินจักหน่อย น้ำส้มแต่ว่ามันมีความลับ กินแล้วก็หัวจักหัวขมจักหน่อยก็พอดี น้ำส้มพิเศษ น้ำส้มพิเศษ สั่งมา บ่มีไผคือ เบิ่งแล้ว อ๋อ กาแฟหรือเปล่าจ๊ะ กาแฟสองแก้ว ทำแซ่บ หัวจักหัวขมเมากาแฟ กาแฟกะไอริชคอฟฟี่เนี่ย ไอริชคอฟฟี่เนี่ย ใส่สามสี่ช็อตจังซี่ กะไฟจุดไฟบึ้มเลย บึ้ม อ๋อ ฮ้อน ฮ้อนบึ้มๆ แม่นแน่นอน ที่นี่ลูกออกจากลูก ว่าไงครับ บัวแบ่ มีหยังเว้ากับพี่น้องแน่ อ่ะ บัวเงิน อันนี้บัวเงิน อันนี้บัวเงิน อันนี้บัวทอง บัวเงินบัวทองกันเลยทีเดียว เลิศหมดนั่นล่ะ ชื่อพวกเฮาน่ะ สิเว้าเรื่องหยังนำพี่น้องเขาเจ้า คิดหยังออกก็เว้าสู่พี่น้องฟัง เดี๋ยวนะ หน้าที่ของเธอ บัวทอง หน้าที่ของเธอคือจะได้พี่น้อง เว้าสู่พี่น้องฟังตลก หน้าที่ของฉันคือกินให้พี่น้องเบิ่ง อ๋อ เฮาแบ่งกันเป็นสองโซนดอก คือหน้าที่ไผหน้าที่มัน จัดการได้จ้ะ จ้ะ น่ากินอยู่ กินก่อนค่อยเว้าก็ได้ คือตอนนี้เดี๋ยวค่อยเว้า แซ่บให้ เฮ็ดแนวใดก็แซ่บแนวนั้นล่ะ พี่น้องจ๋า สำหรับคนที่เข้ามาใหม่ สำหรับคนที่บ่ฮู้แฟนเพจของเจนนี่ อยู่ในเฟซบุ๊กนะคะ ของเจนนี่ก็คือเจนนี่โจโซ่แซ่บนั่นแหละค่ะ อันเดียวกันกับยูทูบนี่แหละค่ะ ชื่อ แม่นบ่ ชื่อว่าซั่น ยิ่งปีดยิ่งผูดตัวเนี่ย ยิ่งพูดก็ยิ่งปีด โอ้ยิ่ง เขามาเหลี่ยมมะม่วงแต่หน้าผากนะ นี่อย่างนั้นสนามบิน มาเหลี่ยมดีเป็นแต่ เบิ่งเงินลูกผมสวยๆ มาผู้หญิงในวรรณคดี เรื่องหยังวรรณคดี เรื่องหยัง ไอ้ด่างเกยชัยเหรอ สภาพเนาะ ไอ้ด่างเกยชัย ไม่ได้ว่าเป็นอีแขกสิ แสดงเองค่ะ นั่งแสดงเอง ไอ้ด่างเกยชัยนั่งน่ะ อีแขกกระเทยหาอะไร หา หากินแต่ผู้ชาย จอบเบิ่งหน้าท่าน้ำหม่องใดมีผู้ชายลงเล่นน้ำ อ้าย ผู้ชายมาหล่อแท้ ลอยไปข้ามไป บ่กินเด้อ คาบโลด มันบอก ลีเลีย ลีเลีย อื่นอึด ขาบแล้วก็เลียเลียอื่นกึดว่าติ กินเบิดตัวแล้วมันอิ่ม แซ่บอีหลี กินมันหลาย กินมันเหมิดเทิดน่ะ กินยังบ่เคยเหมิดเทื่อ เสียดายของ เอาครับ คึดฮอดตอนน้อยๆ มันบ่มีกินได้เป็นหยัง น้ำส้มเบิดตลอด จะกินอ้าปากเซเว เวลาไปงานวัดนะพี่น้องครับ แบบมีงานวัดไปเที่ยว เขาเจ้าซื้อแกงเส้นเนาะ ถุงละ สมัยตะกี้ถุงละ 50 สตางค์พี่น้องขา แกงเส้นกับก๋วยเตี๋ยวน้อย ก๋วยเตี๋ยวน้อย เพิ่นก็ใส่เครื่องกับแกงเส้นละ ถุงละ 50 ปรุง เห็นเขาปรุง ปรุงจนน้ำดำ ใส่บักพริกแข็งๆ บ่ได้กินดอกค่ะ แต่ว่า แซ่บๆ เนาะ อาศัยดูดน้ำ แล้วก็มัดปากแล้วก็ดูดก้นนะพี่น้องคะ แล้วอาศัยกินนำหมู่ เพราะว่าเฮามีความสามารถในการตอแหลกินนำหมู่นะครับพี่น้องคะ เพราะว่าเจนนี่เป็นคนที่หมู่ เวลาเล่นกับหมู่ หมู่ฮักจั่งซี้นะพี่น้อง เจนนี่ก็สิมีวิธีเล่นให้เขาอยากเล่นนำ ถ้าอยากเล่นนำเฮา เขาก็ต้องให้เฮากินจั่งซี้นะ เว้าไป เฮาอีหลีตั๊ว หมู่ให้เล่นนำอยู่บ่คะ เลย โอ้ย หมู่หลาย โอ้ย หมู่ติดหลาย เพราะว่าเป็นคนที่แบบว่าเป็นคนน่าฮักเนาะพี่น้องเนาะ เจนนี่เป็นคนตาฮักแต่น้อยค่ะพี่น้อง โตขึ้นมายังน่าฮักเก่าอยู่ ของเจ้าของ เขานั่งข้างโต๊ะกันนี่บ่ แต่น้อยๆ เล่นหมอลำซิ่งอยู่หน้าฮ้าน บ่แม่นหมอลำซิ่ง หมอลำ เล่นหมอลำอยู่เล้าข้าว พี่น้องคะ เล้าข้าวสมัยแต่ก่อนมันจะมีซ่านออกมา แม่นบ่ เจนนี่ต้องเป็นนางเอก ถ้าผู้ใดบ่ให้เจนนี่เป็นนางเอกหมอลำ เจนนี่บ่ให้เล่นนำ ทุกคนก็ต้องยอม ต้องให้เจนนี่เป็นนางเอก เพราะว่าเจนนี่เป็นคนคิดเอง แล้วก็เอาไม้เนาะ เอางานไม้งิ้วน่ะมาแขวนให้มันเป็นบักโอโลเนี่ย เป็นไมโครโฟน ก็บักบวบแห้ง เออ แล้วก็เอา อ๋อ แล้วเนาะ มันว่าซั่น เออ แล้วก็เอาใบตองนะพี่น้องคะ ใบตองต้นกล้วยเฮาน่ะ ใบตองมาซอยๆ เป็นกระโปรง เห็นปะ มามัดเป็นกระโปรง แล้วก็มามัดเป็นเสื้อ คือหางเครื่อง โอ้ย งามหลายสมัยตะกี้ สร้างสรรค์แต่น้อยเนาะ พวกกะเทยเนาะ ข้อยน่ะเป็นเจ้าของวงตลอด น้องก็เป็นกะเทยนำกันเอ้ย เป็นหัวหน้าวงเลยเนาะ บ่ได้ อันนี้เป็นนางเอกตลอด เป็นหัวหน้าวง เขาแสดงเองครับ กระโปรงนักเรียนนั่นแหละ เขาจะเอาไปสิเก็บมาเฮ็ดแต่งเป็นเลนเบิด มันครับ อันเนี้ย คันทำท่าว่าเป็นแม่ค้า โอ้ พี่น้องอย่าเบิ่งนมกันเด้อจ้ะ เพราะว่าคันทำท่าเป็นแม่ค้าว่าซั่น กะไปเอากระดาษสีเนี่ยพี่น้องคะ กระดาษอันที่เพิ่นติดในวัดน่ะ ไอ้งานบุญน่ะ มันเป็นสีแดง สีม่วง สีฟ้า นั่นนะ กระดาษอันนั้นล่ะค่ะ เอามาแช่น้ำ เอามาแช่น้ำ แล้วมันก็จะเป็นสีนั่นสีนี่ ทำท่าว่าขายน้ำแดง น้ำเขียวจั่งซี้นะพี่น้อง ขายน้ำแดง น้ำเขียว แล้วเอาก้อนหินแทนน้ำแข็งมาใส่ถุงขาย เงินก็เอาฝา ก็เลิศนะ เลิศ เงินก็เอาฝาขวดเป๊ปซี่นะพี่น้องคะ มาเหยียบใส่ใบตอง เอาใบตองมาซ้อนๆ กันแล้วเหยียบปุ๊ดลง แล้วก็จะเป็นเหรียญ เออ มันก็จะเป็นรูปใบตอง ให้สมมุติว่าเป็นเงินมาซื้อกัน เป็นตาหัวตาหัวแต่น้อยๆ นี่ ผู้ใดเคยเล่นนะ แกะขนมขวกนมครกมันเฮ็ดเองหมด แล้วน้ำขนมจีน ไอ้น้ำลูกชิ้น ปั้นดิน มาเฮ็ดลูกชิ้นนะคะพี่น้องคะ ทำท่าย่าง ปั้นดิน แถวปากโคกก็จะมีดินเหนียวเนาะ ขายอยู่ท่า เป็นจกก็ดินเหนียว ดินดากนะคะ ว่าเผ็ด มาปั้นเป็นก้อนๆๆๆ เป็นลูกชิ้น แล้วเอาไม้เสียบ ไม้เสียบเสร็จแล้วก็มาเฮ็ดน้ำ มันก็แบบกับผสมน้ำเสร็จแล้วก็เอาใบงิ้วนะคะพี่น้องคะ ใบบักงิ้วมายองๆ ให้มันเหนียวๆ มันเหนียวๆ คือจั่งน้ำลูกชิ้นนะ เฮ็ดเป็น เออ ก็นั่นล่ะ กันใบงิ้วเนาะ เอามาเฮ็ดเป็นน้ำลูกชิ้น เออ มันม่วนเนาะ เออ ม่วน โอ้ย กินก่อนพี่น้อง เว้าหลาย พูดถึงอดีตแต่ว่า คือว่า พอเฮาผ่านมามันคือม่วนน่ะพี่น้องคะ ม่วนๆ คิดไปแล้ว แต่ว่าสมัยนี้บ่มีแล้วเนาะ เด็กน้อยเขาเจ้า ไปเลี้ยงควายก็ม่วนเด้ล่ะ เขาเจ้าเล่นแต่แบบว่า ไปเลี้ยงงัวเลี้ยงควาย ของที่มันพัฒนากว่าเฮา เคยบ่ไปเลี้ยงงัวเลี้ยงควายนะ เคยอยู่ แต่ว่าสมัยตะกี้เซานาเขาเจ้าเฮ็ด เพิ่นก็มีควายให้นำ ก็ต้องเลี้ยงควายให้เพิ่นนำ ไปเลี้ยงงัวเลี้ยงควายแล้วของหน้าบ่าวเพิ่นสุกกี้ ตอนนั้นอยู่ ป.4 อยู่ ป.4 ก็มีผู้บ่าวผู้สาวคุ้มเฮียน เฮียนใกล้กัน เขามากัน ทางฝ่ายของอันพ่อแม่ครับ ทางครอบครัวของผู้ชายเขาเป็นพวกเจ้านายนะ เข้าใจบ่ เป็นคนมี เออ มีฐานะ แต่ทางฝ่ายผู้หญิงเขาเจ้าเป็นคนทุกข์คนยาก เขาเจ้ามากัน อันนี้เรื่องจริงบ่ เรื่องจริงก็เรื่องจริงนะ สิเว้าสู่ฟังนี่แหละ เอาเร็ว ๆ ไปเลี้ยงควายเสาร์อาทิตย์ไปตลอด พากันไปขึ้นมาคงมาค้ามกินกัน เขาเจ้าก็หยอกกันผู้บ่าวผู้สาวน่ะเนาะ เขาก็เป็นเด็กน้อยก็ฟังเขาเจ้าหยอกกันผู้บ่าวผู้สาว บัดทีนี้ผู้บ่าวสาวเขาก็เห็นเขาเจ้าเว้ากันบัดนี้ เขาเจ้าก็เลยบอกว่า เด็กน้อยพากันลงไปเล่นน้ำไป ว่าซั่น บอกพวกนี้ไปเล่นน้ำ ผู้ใหญ่จะรอดกี่ครั้ง เขาสิไปเอากันน่ะเนาะ อ๋อ อีนี่ท่านนี่นี่ ฮู้จักอีนี่ อีกหน้ากระเทยนี่ เสร็จกู ว่าซั่น เดี๋ยว มันก็ลงไปเล่นน้ำไป เออ เออ เดี๋ยว ลงไปเล่นน้ำหนองหุ่นน้ำห้องปะทะ พวกอ้ายพวกเอื้อยสิลงน้ำก้น โอเค จ้า จ้า เออ เออ อ้าย เออ ลงไปแบบนี้ พอดี เฮาพากันหลบ พากันปิ๊บแปบลง บอกหมู่ว่า มึงจอบ มึงจอบ มึง เขาเจ้าต้องไปเอากันแน่เลย ต้องเป็นกันจื้อๆ สู จังไรแต่น้อย มันก็สิฮู้ เว้ย กูฮู้ กูฮู้ดีนะ มาบอก เออ บ่ทันโดนผู้บ่าวผู้สาวพากันย่างเข้าในป่า เข้าไปพู้นในดอนในโพนในป่านะ มันเป็นป่าเนาะ แล้วพาหมู่มา ค่อยไป ค่อยลงไป ไปจอบเบิ่งเขาเจ้าเอากัน เห็นมาแล้ว ก็เห็นแหละเนาะ เขาเจ้าเอากัน โอ้ย พี่อยากว่า พวกนั่งกระเทยก็ โอ้ เสียวจังเลย เขาเจ้าจับได้บัดนี้ ซูมมา เจ้าเบิ่งเลย ใครมาถึง บัดนี้ ก่อน ทางฝ่ายผู้ชายแล้วว่า อย่าไปบอกอันพ่อแม่เด้อ อย่าไปบอกพ่อแม่อ้ายเด้อล่ะเด้อ อันนี้ก็บ่บอกดอก สิบอกเฮ็ดหยัง อันข้อยก็บ่เป็นคนมักไปบอกไปซอยแล้วเนาะ ซื่อๆ เรื่องของเขาเจ้าบ่ได้สนใจ เขาเจ้าก็ย้านน่ะเนาะ ย้านที่ ซุมื้อเขาเจ้าอยู่ได้กันเท่าปานนี้เด้ เออ ลูกให้เป็นบ่าว ก็ดีแล้วเขาเจ้าได้กัน เพราะว่า เขาเจ้าก็เป็นผัวเมียกันเท่าซุมื้อเด้ ลูกก็ใหญ่เป็นบ่าวเป็นแล้ว ลูกชายใหญ่ ลูกก็มากับตาฮัก มากับตาฮัก ป๊าด ตะกี้เขาเจ้าบ่ พ่อแม่เขาเจ้าเบรกได้ มาทางมีจนจังซี้นะ แต่พวกเด็กน้อยเขามักกันเนาะ เฮ็ดได้ คนมักกันเนาะ เขามักกันเนาะ อันพ่อแม่ของผู้ชายให้ไปเรียนก็บ่เรียน ผู้ชายน่ะ ขึ้น ม.2 ม.3 น่ะ บ่อยากเรียนหนังสือ เขาเจ้าส่งไปในเมืองอุดรเนี่ยก็บ่ไปนะ บ่อยากไป บ่อยากเรียนน่ะนะ บ่มักเรียนน่ะนะ สมัยตะกี้มีเงินนี่ค่อยได้เรียน เขาเจ้ามีเงินแต่เขาเจ้าบ่ เพราะว่ามันบ่มีทุนการศึกษาคือสมัยนี้ ตะกี้นี่อยากเรียนต้องซื้อเองหมด เสื้อผงเสื้อผ้า สมุดหนังสือต้องซื้อเองหมด สมัยนี้มันมีทุนการศึกษาบ่ล่ะ เอาเงินหลวงมาเรียนก่อนก็ได้จังซี้ คันซั่นเขาก็สิจบปริญญาเอกปริญญาโทแล้ว คันรุ่นตรงนี้ให้เรียน เออ จบเอกคือกันล่ะ บ่แล้ว อาจจะมาต่ออยู่ เจ้าจบหยัง เมืองนอกนี่ อาจจะจบออกฟอร์ดพู้นนะ อันนี้ก็จบเอกนะจ๊ะ นักทำเอกจ้ะ เอาเหรอ ทำไมเหรอ ปริญญา 5 ก็โอเคนะ ก็โอเค ก็เก่งเลย ก็ได้เป็นมหาปานนั้นล่ะ มหาหรือมหา เธอยศใหญ่กว่าฉันตัวจ้ะ มหากับทิศ มหาตรงนี้ใหญ่กว่าทิศมั้ง มหาคือมหาทุกเป็นจัด โอ้ ขอโทษค่ะ ที่แบบคิดผิดมาแต่โดน ยศฉันใหญ่ไง แต่ว่าวัยวุฒิ แต่ว่ายศเธอสูงกว่าฉัน เรียนหลายก็จนเป็นประสาทบ่เห็นบ่ เออ เรียนหลายก็เป็นประสาทนี่แหละพี่น้องเอ้ย ฮู้เบิด ทั้งบ่ปฏิบัติ ฮู้ซุอย่างก็ฮู้ซุอย่างนั่นแหละ เรียน ถ้าเฮาบวช จะเรียน ถ้าเฮาบวชแล้วเฮาบ่สึกดูก็บ่เป็นหยัง ก็บ่เป็นบ้า บวชยาวเลย บวชยาวเลย ถ้าผู้ใดสึกบวช สึกบวชจะเป็นบ้ามิตรกล ชายสามโบสถ์ บวชโดนบ้าผู้ชาย เพื่อนนี่บวชโดนเกิน บวชโดนเกินจนบ้าผู้ชาย ขอใส่สายจบนะครับพี่น้องค่ะ นางจบอีกแล้ว อันนี้บ่ทันจบจักเทื่อ บ่ทันนางตลอด มีแต่นางจบ เอ้า น้องแซ่บ แซ่บว่าซั่น บอกทุกคน บอกทุกคนเดี๋ยว แซ่บจ้ะพี่น้องจ้า นั่งเฮือกเว้ากันนะ พริกนี่ว่าบ่เห็นเผ็ดตัวนี้นะ มันเป็นพริกแดงไทย เจ้าก็ว่าผสมพริกเขียว บ่ ผสมกับพริกกับหยวกแดงอยู่ อ๋อ ก็สมผสมอย่างนั้นอย่างเจ้าของบ่กิน คือส่งมายาก มันเดือดร้อนนั่นแท้ มันเบิดไว ก็ซั่นคือบ่เฮ็ดข้าวโรยเกลือให้กูกินโลด ก็ซั่นก็สิขี้ถี่ปานนั้น กูกินอยู่ดอก แต่ข้าวทาน้ำปลาแดกกูก็ยังกินเนาะ ข้านพาไปซื้อ มันหรอก แม่งบักพริก บักพริกเบิด กินเบิดมื้อเว้ย กระดอกกระเดี่ยว มากระดอกกระเดี่ยวพริก นั่งกินมื้อละเป็นโลบ่น้ำพริก พวกขายเม็ดเดียวใส่ขาดดอก บาทเดียว เบิดแล้วจ้ะพี่น้องจ๋า จะนั่งนี่เบิด เบิด เอาเบิดแล้วก็ลาจากพี่น้องค่ะ เอาละครับพี่น้องครับ ผู้ใดติดตามว่าเฟซบุ๊กอะ ไปเด้อค่ะ อีก 1 ชั่วโมง เจนนี่แชร์ออนไลน์ เฟซบุ๊กจะไลฟ์สดคุยกัน แต่ว่าสิบ่กินโชว์นะคะ จะกินโชว์แต่ยูทูบ ผู้ใดอยากเบิ่งกินโชว์ก็มาเบิ่ง กินแนวอื่น ยูทูบเลยจ้ะ กินผู้ชายโชว์ เจนนี่เจ็บท้องพี่น้องค่ะ ลูกเจนนี่ดิ้นพุ้นนะ พุ้นนะ โอ้ย เจนนี่เจ็บท้อง ลูกเจนนี่ดิ้นนะพี่น้องค่ะ เบิ่งมันถีบ เออ เออ ลูกถีบ เบิ่งทรงก็สิลูกแฝด เจนนี่จะต้องขอตัวไปห้องน้ำแล้วครับพี่น้องค่ะ เพราะว่าลูกดิ้นแฮง เอาละค่ะพี่น้องค่ะ โอเค สำหรับ จ้า คลิปนี้ บัวเงินกับบัวทองก็ขอลาไว้แค่นี้นะคะ เอาไว้พ้อกันคลิปหน้านะคะ บ่มีหยังหลายเนาะ ขอบคุณ มีแค่นี้แหละ ขอบคุณทุกเมนต์ ทุกไลค์ ทุกแชร์ ทุกซับสไครบ์นะคะ ขอบคุณพี่น้องทุกคน เอฟซีทุกคนนะคะ สวัสดีค่ะ สวัสดีจ้า